ก๋วยเตี๋ยวเป็ดจ้ะพี่น้องนี่ มาจ้า ฮ้อนหุยหุยอยู่จ้ะ ก๋วยเตี๋ยวเป็ด อากาศหนาวๆ ก็อยากซดฮ้อนๆ เนาะค่ะเนาะ นี่จ้า อยากนำลูกสาวหล่าบ่จ้ะพี่น้องนี่ ก๋วยเตี๋ยวเป็ดซดน้ำฮ้อนๆ ดุยคักอยู่ เบิ่งซิมเบิ่งจ้ะ ซดน้ำมีแฮงจ้ะ กินไปเรื่อยๆ จ้ะพี่น้อง มันยังฮ้อนอยู่ ผักจ้ะ อายทวนๆ ผักตอนใหญ่ๆ หายหนาวเลยจ้ะพี่น้อง อากาศหนาวๆ ต้องได้ซดน้ำฮ้อนๆ จังซี่นี่จ้ะ ผัก ส่วงเลยจ้ะพี่น้อง อร่อยแฮงพี่น้อง ตำผักใหญ่ๆ จ้ะ ก๋วยเตี๋ยวชามยักษ์พี่น้อง ก๋วยเตี๋ยวกะละมัง ลูกสาวหล่าผีบ้า ซวงๆ พี่น้อง จากหนาวๆ ฮ้อนเลยจ้ะ ทั้งกลางเลยจ้ะอันนี้ ลืมตัดจ้ะ คือสิฟ้าวค่ะ กินจั่งใดล่ะบัดนี้ โพดโพจ้ะ ก๋วยเตี๋ยวยักษ์ สุดยอด ก๋วยเตี๋ยวเป็ด น้ำแซ่บแฮงจ้ะ แซ่บทุกอย่าง ผักหมดก่อนหมู่ ลูกสาวหล่ามักกินผัก แล้วจั่งเส้น ร้อย ดีใส่ตา ลูกสาวหล่าอิ่มแล้วเหลืออยู่จ้านี่ จั่งใดลูกสาวหล่าก็สิขอจบคลิปไว้แต่ส่ำนี้เนาะค่ะเนาะ จั่งใดก็พ้อกันคลิปหน้าเด้อค่ะเด้อ สวัสดีค่ะ